觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。本城磅磅滾个人當鬧熱，還有人講佢係細香港个苗栗造橋滾水村。早期生產个磚瓦火炭，產量全台盡多，還有當地因為有滾水礦場个開發，適當繁榮。毋過跈等時間，礦場徙走，人口外流，造橋對行銷都恬定。最近一場老相片展都引起居民當大个迴響。展覽个所在都在造橋火車頭脣項个百年驛站。一張又一張个老相片，記錄造橋歲月个靚。來看記者許麗玲、周建輝个報導。 看著跈等風緊搖个鳳凰花，就知熱天到來了。一群地方項个鄉親在樹下打嘴鼓，等等舊相片展愛開幕了。 我要再次向大家說謝謝。這一次的展覽啊，其實有四大主題。那這次也很感謝我們的鄉親很熱情地提供我們在地的那個老照片，那也告訴我們在地的歷史。 平常當恬靜个造橋火車頭，係一個無人在該掌等个招呼站。會來這站尞个人客並毋多，單單係好蹶山个人客，無就𢯭稻米，正會來到這。這日，火車頭脣个百年驛站脣項又鬧熱又溫馨。造橋車頭脣項个百年驛站，這片係日本式个老建築，頭擺車頭个站長、副站長就歇在這片。這下有文史團體就在這裡肚來辦展覽，老空間還過老相片，加加起來，當鬥搭，當有意思。 去年因為其實剛進來，我們開始比較做的是對外的聯繫。像今年的話，我們比較說希望說把整個根在造橋上整個扎下來，所以我們今年舉辦一個造橋老照片展。那一方面是希望藉由老照片這個活動，跟當地的居民產生連結，知道更多更多的老故事。 來看啊百年驛站，行入木造宿舍，就像係行入了老頭擺。再過看著造橋年代个歲月。 這張相片係民國68年，這個高速公路啊，吼，新竹到苗栗啦。68年个雙十節開通个。剛剛開通時節啦，吼，𠊎係來𢯭手做事呢。𠊎也來啊，上四五歲人，五歲人，該騎个三輪車上去个高速公路收費站，罰單呢，可以搞。 跈等影像來看老頭擺，一張又一張轉黃个相片，勾挽起在地人還記在腦屎肚个回憶。詳細看啊，緊看緊有答對。 這係吾伯徐瑞安，這係陳世添，這係高瑞琴， 這兜係做麼 个？這全部係日本時代棒球選手。 暫時轉到老頭擺，就緊來緊認得出相片肚項个人，一認出熟事个身影係自家阿公。佢又想到還做細人仔个時節。 時常還當懷念，過尤其看到阿公个相，看到都當歡喜。阿公安到徐阿亮啊，阿公徐阿亮做鄉長，當時愛繳田賦，該無錢好繳个，阿公都拿錢出來繳。 後代人愐著厥公徐阿亮，還係當有好講。徐屋人係造橋當地个大家族，文字肚項寫到紮紮个日文，寫等莊長徐阿亮个事蹟。佢對大正6年做新竹廳造橋區个區長，背尾來到昭和19年，做造橋莊个莊長，係當時造橋當有影響力个政治人物。 這張相片係𠊎二伯，從日本時代就做莊長，縣下个鄉長，一直做到光復。差毋多光復後，就變到做鄉長，吼，一共頭尾可能有大概35、6年。愐起恁久以前个時光，頭擺个好光景，一像還記到清清楚楚。為著這擺展覽，在地人都煞猛變出抗潮个東西。這个整印瓦工廠个主人薄木整，還較係提供个家中，年代盡難得在做事該下个相片。 這曬石炭啊，佢濕濕咩，愛曬燥个正燒。頭過啊吼，火車頭啊吼，就放紅瓦，放該个火炭，火炭就係放基隆，紅瓦就放雲南羅東。頭過無客車，行慢咩，無麼个，這个大路啊，哦，還係用石頭。 全部都靠鐵路運輸，還坐鐵路運輸，它的貨車站吼，佔了很多的石油鏈，就是你開發石油哈，那個天然氣哈，你需要什麼？當多粉末泥，粉末泥哈，就對啊都會下車，對啊都會上車，很多的這個物質嘿，就在這邊去轉運了哈，所以才會造成恁多的建設的啊，就是這種有需要的東西在，就造成比較發達嘿。 日本時代，因為日本式个建築有需要，正有專門燒日本文化瓦个烏瓦窯。相片肚个摺倉瓦窯，就係專門生產日本文化瓦个烏窯。 該瓦窯事業吼，當發達，該下造橋人哦，所有个收入啊，全部依靠這个做工，該下工資當低，一工人啊，哦，差毋多10個銀、15個銀，當低啦，收入啊，當低。但係造橋人哦，最有好這个收入啊，吼，還不錯啦。 早期个較農業社會，慢慢的從傳統性的工業，吼，就是手工業，然後因為我們這邊有天然氣，但是天然氣又有木炭，吼，啊，磚瓦窯那種有出口那種，吼，全部都台灣，那種出口以後，那所以這個收入自然會增加。 歸陣个煙對煙涵項衝出來，這係講詞盡做得代表造橋个一隻景象。另外一張1960年代翕个相片，就翕到个造橋鄉瓦窯這隻業仔，光景一等好个時期。年代當多窯廠都係起到鐵路脣，就係為著較好運輸。 原來造橋這個地方以前有58座的這個瓦窯，好，還有兩座的八卦窯跟一座的蛇窯，以及四座的這個狗頭窯，可見整個這個火車站附近布滿了，全部布滿了各式各樣的古窯，因為它就是用這個鐵路去運輸，然後把這些磚瓦呢運送到全省各地去銷售。所以整個造橋的這些前輩呢，就告訴我們，我們造橋人呢是吃土長大的。 這下造橋鄉个瓦窯業，做得講無淨淨个，石泥大个講法乜無个。頭擺窯廠豐富又多樣，還有當罕見个狗頭窯，係因為烏瓦窯个外形，窯門略略仔貼出來，直直來看，就像係狗仔个頭那，正會恁仔安名。 沒想到呢，造橋這邊呢，竟然發現了這個所謂的狗頭窯，因為在當時台灣的所有的文獻裡面，從來沒有人提到這個東西。原來它就是燒日本這個日式建築黑瓦的這種窯爐。 總共有磚瓦、紅瓦、烏瓦，總共有63隻窯仔。頭家就有48個，68年、67年，慢慢仔就緊緊縮緊縮，慢慢仔窯仔啊，就緊減緊減緊減。錦水礦場在造橋鄉錦水村，文獻就記錄等對清朝時節就有出油。相片肚項个錦水38號井，附近个暗晡時頭還光華華。對這就看得到1960年代錦水礦場附近个光景有幾好欸。 因為我石油公司上班嘛。 啊，你在石油公司上班啊？是井水在那邊嗎？ 對。 哦，對對對對。 頭擺當鬧熱，石油公司个東西全部都造橋廠啊。過有細沙路，日本皇帝來錦水礦場，造橋下車，坐細車仔，大社，又坐大社到滾水仔。 造橋時代的金水礦窯生產天然氣，那天然氣會生產一個，再去加工做成一個碳煙，它是以前做油墨跟輪胎的重要物資。曾經最輝煌的時候，造橋生產的碳煙佔全日本產量的50%。對，也是因為這個這麼重要的物資，使得日據時代的那個裕仁天皇，或是那個韓國有一個那個高官或是親王過來這邊。 當多居民都講著，車頭頭前个大路項，頭擺店仔當多，當有生理好做，同這下造橋早就無共樣了。毋過這一兩年呢，就有苗栗个子弟落來這搭仔發展，同車頭脣个百年驛站活化利用，為地方項加入了新个能量。 冰店、麵包店、精米所、油食，過土地銀行个代書，麼个都有。過人員工作个上下班當多人，所以說呢，細香港。 去拜訪徐家跟陳家的時候，打開他們的相簿，我只能說真的很像電影劇照。我看到了完全不同於現在這個的生活方式，像那個徐家他們是一個士紳家族，你就看到徐阿亮常常就是穿著一身很好看的士紳服裝出入在各種場合。徐大哥，又來拜訪你，對，想要跟你問照片的故事。 哦，是啊。 對啊，對。 大家看看我這個祖父的過去的一些他的一個風華，他的 花3隻月个時間，負責山線百年客家書村展覽个文史工作室，成員這兜當煞猛个去各家各戶拜訪，尋出囥在民間个10過本相簿，掃著个300零張个相片。 他以前在那個造橋廠裝廠的時候，他是負責能源方面的嘛，哈，那農業啦，就改造，還有一些我們造橋有一個很重要的就是木炭業， 對對。 它的木炭還有陶瓷這方面，因為造橋的這個地形來講，就是山多嘛，山多它本身就是一個，它土質非常好，非常黏吶，所以說做磚啊、做瓦啦這些東西啊，就是非常非常好。 舊相片記錄等頭擺个光景。在1903年起个造橋火車頭，歷史當久了。站址項接等幾頁寫到當整齊，同幾任站長个名仔，還過做了幾多年，都詳詳細細个記錄下來。 恁講這恁仔車頭，不管佢大抑細啦吼，佢對這地方个文化，佢等同於係講，同臺灣共下長大，同臺灣共下成長个一種當有紀念性个東西，尤其這兜文藝站所在个地方吼，依山傍海吼，風景十分好。 係講正經有恁樣个亮點吼，乜無恁多人知。吼，啊故所講可能我們要換位思考，就是不一定是要在這個整個站點的這個主體來下手，可能做得哦配合恁仔社區，還有公所，還係講縣政府，我們怎麼樣去設計一個這個套裝的行程？ 恁多年來，百年驛站有盡多人在這出入，默默仔守護等造橋。精彩豐富个故事，就等等大家心靜下來，好好來看。 造橋係當有文化个車站啦吼，啊因為這下人口較少，故所這下台鐵變到用無人招呼站。縣政府个話會透過𠊎等个文管局，透過文化摎觀光个部分吼，來塑造𠊎等个造橋火車站，分大家對𠊎等造橋火車站有更有新个認識。 這地方个維護吼，盡好个較多以單位來處理較好啊。像𠊎講啊，你像鐵路局這土地係佢个啦，吼，啊另外就係講社區啦，希望講𢯭出力，社區，還過一兜社團這兜，乜做得來共下來，恁仔。 在手機仔、相機恁普遍个時代下，紙本相片還較薄。文史工作室團隊詳細个同掃來个相片掃描、建檔，用數位來保存，無這兜記憶，跈等時間過忒，煞分人添放忒了。 他們希望，也許藉著這個照片的收集，讓人家回想到以前造橋是這個曾經那麼繁華的地方。那未來也許可以透過不同的方式，讓這個地方再度的熱鬧起來。僵持造橋火車頭个站長、副站長个宿舍，整好仔還過用心經營，愛還較多人就做得到這搭仔，愐轉老頭擺，乜繼續講等造橋个故事。